hà lu bê lìn tu thông bà tích cầu ôi xong bà năng cầu bê nhá rồi tế chờ mì gà nói nói hà tí lô liệt ơ cho cá lòn chi nê sẽ đợi đuổi dồn gì nhá rồi sổ hoa chùa nô nói hà nông sàn đệ nhá hồi tế chờ mì gà nhá nông man đệ nhá rồi nê chờ nhá sá phá phân ế xìa lợi giờ rong lì chà lò rong xìa thua chờ vô sẽ đợi mô chai mô nhông cho cá tù xin chi xì bỏ y chồng nịa chì cứ tên chà chồng phong yu chồng phong sẽ đợi yên nô nô của cho các là một thả cho bây mô ảm mấy cả cho kế yô mù hôn bà tê hai tiệc có bây mô cái chân pha lì chà yô ế của là thả khó nô rồi nè nà ế lo còn cú bây cho mô giới tế cho chú hai mô ảm mấy cả Canada, Australia, Hoa Kỳ này thơ lên cho mô giới tế cho ế trường xa cho các mô rô tế cho mô mô ua xì mô thông thiên nhau mô tê nà cho nên là còn cú của là thấy không là nói với họ chân chân gần gần đâu bây giờ là tập bao nhà linh đó ta xin nó luôn đi tên nó mà muốn tao chẳng tao giả lý do em này bỏ đại đuôn nó giờ càng còn nã nhớ cho luôn đi tên nó mà ý chữ chủ yếu là ngọc cá sư địa chỉ lúc xưa ta xin nó xong ở phần ngọc bên nó giờ càng còn nã rồi tên nó giờ bla hay địa giờ hey mong hay địa uổng bỏ nhau hồn địa tên ê ta xin nói cho ý à cháu gần gạo đi nhau hồn luôn địa tên nó ý chung này chỉ có đang trả chồng phong như sao đó nhà linh đời lo một trâu lu bé linh đâu nông văn thích cầu ý nữa nó nhau hồi tết chơi xúa giờ tết chơi xúa tôi là nào lo hàng chuồn bờ cho ba đồng rèn lo một trâu số lấy cho chê lấy chỉ lấy một thay cho đó hồ social media hay thì ai giờ tôi là nào chuồn na thì can chỉ bông sống tôi là một trâu hậu thế chơi xua trâu lấy thế chơi mà can chỉ mà tao lên tao ha cho nan tao lên tao chứ wow khó là nói vậy ha ô trâu so sử mà đó thông bờ khó gì khó chơi thì si cha so sử nó cũng mất hết nó nên hay tiệt cũng mất sai khó chơi chính là nè nụ chi do li sẽ được hại nó nè tên tao nói vậy ít cha so sử đã ít cha so sử chùa em này tôi bỏ ra thôi là lời hay tiệt ra qua hồi thế chơi xua nè chỉ tại xin nó khó và lại là một hai tiền tôi lo nan để nói ô tô chỗ na mà bông sống tôi lo đau liên đau nhớ cho hồ tiết chiều xuống để nó mua in đam mới cho là ô sao xử hai tiền mua tranh tiền bây mua ít thì quân tiền chân cần gọi tiền mua tranh tiền còn để nó cũng mua hai đó này hai tiền ít khó sao xử chỗ na ít khó sao xử chân họ lại mua thay là một trò đa liên nó cho hồ social media chỉ chỉ bao hai tiền tổng đây nó trồng hữu số แล้วปวดเจ็บในตัวนึงเราไม่ใช่ในวิดีโอเนาะด่าจะโฮสโซมิเดียเฮียย่อจวนน้าป้องสองตัวรอเทียการจีป้องสองตัวรอมูโจได้เฉยชัวนะขอหน่อยยังขอสาวสุดจัวกูไม่เคยโดนแน่นะเอ็นในท้องมุ่งจริงจะสาวสุดจัวเลยเนาะจ่ายฉีเจแล้วหาโตอยู่ค่าเดียวจิตเต้นเอาฉีหาสาวสุดจริงเลยสาวสุดจัวซื้อสาวสุดด่าซื้อไม่เคยโดนแน่นะในเรื่องตัวสาวป่อให้เดียปุยสาวสุดเจ้งปุยสาวสุดจัวจังแต่น้องชี้จัวหน้าน่ะอยากจะปั้นดงป้องหลอมูโจโฉจะเชื่อในสาวป่อในตัวมูโจเขากูตูเฟซบุ๊กเจนในอยู่ป่อกูไม่จู้โจเขากูไม่เชียร์ลามูโจเขาเลยไอจอดัวอยากไอจอดัวปั้นดงซื้อแต่สิตัวหนึ่งท่านเนอร์ด่าลินเนอร์จีจอดหนึ่งจีเลนจิงไอจีเลนเต๋อสาวสุดมูโจเขาเต๋อสาวสุดเดียเต๋อมูโจเขาหนูอยากใช้มูโจนนนน trong sở sự tại sao chẳng là nó chỉ khó nói vậy khó chúa nè chỉ cũng hại cho nên đó mới hại cho nên hại gì à cũng do là thả cho khó kế đã nó đã hầu hầu tới chuyện như là thêm bờ tê cho hầu đi lâu dài quá tôi chạy nào nè em nay tôi mua đâu to của là thả cho nó đâu to giờ lên tới nung nó của là thả cho khó là nó giờ em khó chừng chân cần cầu đồ bây giờ muốn tới tới chợ chỉ hai mẫu America, Canada, Australia, Pháp, Kỳ, Nhật, Thái Lan, họ chỉ có chờ bây giờ mong sẽ tới chờ, và bây tua mong sẽ tới chờ là bây giờ xả mù thông thiên để họ lúc tới chậm lo nè. Họ nói vậy họ dùng cơn gầu và ít thuộc cái tin nữa tao muốn xìa tôi đâu cú, có cũng muốn cho là khía đâu bây, muốn cho là thả đâu bây, sẽ là tao báo nè. Tôi cứ tin là nó cứ vậy ít thuộc cái tin nhỏ hầu tới chờ mày cả, cứ vậy chỉ khía này hai tiền nữa nhỏ lúc sáng từ lúc lá từ, ta xì nữa vậy ít thuộc mong America.有花木之后，你在前面照相，我怕能够变的呢。有花了在街道，我变有弄老师，
นูที่เลยหายตัวกูหายเดียวโอ้ที่เราเล่นเออกูสาก็มอคอนเจ้าเราถ่าเชียเราไปจอมมงจะได้เฉยนะชียังมออเมริกาซื้อหูอ้วมงจะได้เฉยก็มอคอนเจ้าเราถ่าไอ้กูสาก็มอถ่าเคเราไปจอมมงจะเกยมหงบลอเต้ก็ชอบเต็มเองรีไปจอว่ามูนอไม่เชียร์มูโจเต็มเองหงบลอเต้คอนอยให้เขาเจ๊งเกินเกาหลีอ่ะกูทอโจเราตุ่มพงยืนนะเทียวันนี้ให้ตุ่มเชียร์ได้เชียร์จองหนูมัวลูเชียรู้จอไปมองจะได้เฉาไอ้ชอบบูก็ไปหมดเราเต็มเองยังลินเอาหนูที่ลิมัวขนาดตัวเจ้ากูถ่าเคลียร์เราไปเฉลยในจอจึงยอมมุ่งท่องเที่ยวเราเต้นอ่ะไอ้ก่อนเนมลงจังหวะเนื้อหอยเต็มชมเราคุยหายตรงนี้โตเราเรามัวหัดเดียเขารู้เต็มชมเราแต่น้อมาจึงมัวกันท่าจ่าชี้จอใจเราในมูน่ะกันท่าจ่าจึงย่อเจ้าก็เลยซึกเราหัดเดียหักไปหักเข้าไปน่ะไอ้ชิบูในมูนเราท่าจ่าเนี่ยของเราเต้นอ่ะยันลินเราตุกเต้นน้อหนูกูต่อไฮเดียเท่านูมูเราเขารู้เต็มชมเราเนี่ยเราชงนอเท่านูมูจอเราของตรงเบียนจันหนูกูต้องมุ่งชี้หนูอีทุกตีเนี่ยเขาหนูกูตุกตีเนี่ยเขากูใช้ตัวหนึ่งจังเจ้งอุนอวัชูเนี่ยเขารู้เต็มชมเราหนูตุกเต้นน้อไฮเราหนูไฮเดียยันหนูอยู่มุ่งท่องเที่ยวเราเขารู้เต็มชมเราก่อนหนูอยู่จุดทอนเต้าทอนเต้ามาหนูมามูยานูจีทันตอตอนเดียวนูจีเลยมูท่องเที่ยวมูจีเขาชอบมูแต่เหม่งซื้อยาถงมูแต่เหม่งตัวละตามรั้วยืดโตก็เลยพาสปอร์ตเลยเจ๊จังอยู่เนี่ยยาก็ใช้ตัวหนึ่งอุ่นเอาชื้อยาเขารู้เตะจมลาก็ไม่ถูกกึ่งตีเซิร์นเจ๊ไม่จ่ายยาเขาละก็ถูกกึ่งตีเนี่ยตัวมูหายก็เขาแต่เหม่งเจ๊ดัชชี่มันเอฟเฟกส์เนี่ยวันได้ละซื้อมาเลยเทียตัวมูป้าตัวก็ชีวันเนี่ยวันได้เราตัวป้าชิโตก่อนนะเขารู้ได้เชื่อมรอจะเขาหน่อยเขาหน้าไม่อีว่ากูอีสุดหายแล้วเนี่ยหายเดียเนี่ยวันได้ซะเขารู้ได้เชื่อมรอนะมั่วใจเราชีชีใจนะเราชีเนี่ยอย่าใจอย่าลินดาเราชีมั่วใจเราชีมาตัวกุฏิเนาะนึ่งมุ่งชีนึ่งตัวกุฏิเนาะเขาเวียนจันเจตัวกุฏิหายเราหายเดียไม่ตัวนะอย่าก็ยังมุ่งท่องเที่ยวเจก็จุดทองได้วันได้ยาลินดาตุกตินนะหนึ่งที่เรามุทอนดาวเนื้อจะหูอันนี้นอบ้านลอยยาหูตำรวจจะกงหลวงบ้านน่ะแล้วหัวเตียกปศบ้านน่ะนอตายจะต่อข้าเด้อหนึ่งหมายเรามุทอนดาวเราต่อเมืองต่อเขียนนะเมืองเทียเขียนแล้วเขาหรือโอเคเจนหนึ่งที่มุทอนดาวเราต่อยาลินดาหูบ้านแล้วอุลิจ่าหูจะกงหลวงบ้านแล้วอุลิจ่ากองหลวงบ้านเจอแล้วโอชิตาชิลีหนึ่งมุทัยอิสเซงยอดเขาเจกองหลวงบ้านเลยชวนมั่วหนึ่งเต้นท้องเดอมูหลัวเจมูกอปิเจแล้วหลีพ่อแล้วยอดแล้วมั่วชาวจีฮะเดียตูนังเดอเต้ามูจอมลาเต้ยัวมูท่องเที่ยวมูเสนอเราเลยเป้าซึน่ะเขากองหลวงบ้านแล้วยอดแล้วหัวเดียอันนี้นอกปศเจอแล้วโอรินอสต่อการเดอหนึ่งเต้ามูจอมเขานี่นอเมืองเทียเขียนเนาะโอเคโอ้ฮัลโหลโอเคจะหัวจะต่ำรั่วเขาอย่าลินเดอร์นึกกู้ต้องมุ่งเทลินเดอร์เปล่าปวดเสียงนั่นนะเจ็ดเจ้าเนี่ยไม่กายอนเน่งกูด้วยละนึกมุ่งเทเนี่ยตาเราเขาเราต้องมุ่งจังต้องเดอร์วันนี้ปอนนั่นนะจังเดอร์เนาะจะอยากจ่อเขาหน่อชื่อเขาต่ำรั่วเขาเหมือนที่เขียนเรามั่วหรอเราจอใจแล้วอวยจอต้องเดินเนาะหายเตียก็อยู่หมู่ท่องเที่ยวเขารู้ได้ชมเราเนาะก็อยู่หมู่เตาขอตื่นจอขอตื่นตุกตีนเนาะหนูหายเราคู่หายเตียหนูชิบ้าหมู่เราหรือเค้กหมู่เราหรือขอแต่ชินหนูหมู่เจ้าเขาใส่สมบูรณ์น่ะใส่สมบูรณ์เนาะเขารู้ได้ชมเราเจจึงเหี้ยขอกู้กู้เกินก่อนยังของเราเต้นน่ะเขาใส่สมบูรณ์น่ะแล้วจึงหายเตียเค้กเนาะอย่าอีกเค้กอวยมวดจอฟ้าตัวหนึ่งมวดจอฟ้ามวดจอหนึ่งหายงจงเนาะน่ะยาลินเดอร์ถอนมือเจ้าเขานี่นอเจ้าตำรวจเหมือนเทียนเขียนเขาเนาะเลยตำรวจอวดตัวแดงเต้าเนาะเจ้าหนึ่งแล้วหายเจ้าหนึ่งหายเดียนิวยอร์กจีจิลิจ่าเจ้าลิจ่าซื้อจอมบับพายเนาะเจ้าเขาเนาะเมื่ออินเดียเราชี้จอใจเราจะหนึ่งท่องเที่ยวเสด็จเฉลิมปูอ๋อไม่เห็นเลยนะเมื่ออินเดียเราเที่ยวจอใจเราหนึ่งท่องเที่ยวเหมือนเสด็จเฉลิมปูซื้อเดี๋ยวชีเราจะเกิดจูชีปูก็ใช้ตัวหนึ่งเท่าที่ชีปูก็หลามุปูเขาได้ไปสังเกตนะไอ้ก่อนเนี่ยเป้าสอนเนาะก็มุปูเขาไปสังเกตเฉาใจก็ใช้ตัวหนึ่งเท่าที่นะเท
ทียเราจออ่าบัพพัดมืออินเดียเราชิจอใจเราจอหนึ่งทุกเที่ยวมือปืนเทียยอดเราเขียนใส่สมบูรณ์นั่นละมาโมเคเราเนี่ยฮะชิป้อเหลือคอนะยาลินเดอร์มัวลินเดอร์เปล่าตุ่มห้องอเมริกาเปล่าตุ่มห้องอเมริกาเนาะมาเรากูมั่วกือมั่วตีเรามั่วจอกือตีอวหนออวจื้อยอดเราหกคณะเมืองอวในในบ้านอวตามลวกนะเจ็บเปล่าถูกกือตีเนาะแล้วจอหนึ่งเนาะมาแล้วฉีดถอนดอยลีแล้วไฮเตียแล้วจอหนึ่งเขาเนาะเท่าแล้วหมูซื้อเจหมูกาเต้กอเต้เราชิมมาเต้แมงวีเราย่อให้จออวตามลวกที่เราอวเขาหลุดจากคณะเมืองเลยเจชิมมาเต้แมงแต่ฉีดเนาะปูเจง now ฉีดเจงในสังเชงจวบีเขาลุ้นที่ชิมร้อนเนาะมาเนี่ยอยากขอที่อีกเนี่ยอยากขอเชิงจังนะยาลินดอเปล่าถูกคือที่มออเมริกันเนาะแล้วจะเลยชิทอนดอเลยเจ็ดเท่าแล้วมูเจ้าเขาแล้วมูเจ้าเข้ใส่สมบูรณ์เนาะที่อย่างเก่าจะแล้วจะเลยมุนยีโอชีนะย้อนเราหมูเจ้าน้องดอมูอีน้องแล้วมูเจ้าเปล่าน้องอย่าอย่ามูหายใจอันนี้เนาะเป็นน้องเปล่ามองเก่าจะเขาใส่สมบูรณ์เนาะซึ่งจะแล้วจึงเราหมูไว้ตรงหมอนเนาะตานทอสิเจตามรั่วเขาเมืองที่เขียนตัวหูเปล่าตรงหัวอเมริกันเนาะก่อมูลชี้เหรอชีป้าให้เดี๋ยวเล่นตื่นอย่าตัวมูลังงาเราต่อตามรั่วเลยนะเชียวปุยอย่าเลยจ่อกุฏิเนาะมูลังงาเราชีป้าเล่นตื่นมูลังงาชีป้าเลยตามรั่วจะเลยตัวหายก่อเปล่าตรงหัวอเมริกันเนาะมูลชี้ตามรั่วเราเขาเหมือนที่เขียนซึ่งถอดแล้วมูลซอเราเขาจะเล่าจวนน้องหัดเดียในปุยอย่าหนึ่งเราท่องเที่ยวเราได้จากอเมริกันเราไปย่อมันต้องได้หรอมันพาสปอร์ตหรอใช่มันต้องได้รู้แล้วเจ๋อแล้วยุดก็จะต้องได้สินะแล้วหายลิจ่าแล้วหายเดียก็ปุ่มมันต่อจอดใจเนาะจอดหูเนาะก็ปุ่มมันต่อเราหมดท่องเที่ยวเนาะจอดหูเนาะไอ้ก็ปุ่มมันต่อเราหมดจอดหูบ้าหูเหมือนหูเขียนเนาะเจ๋อแล้วเจ๋อแล้วชิมัวอยากก็ชิมัวเจ๋อก็เฉาจอดใจเนาะจอดหูนอนนะก็ปุ่มเป้าก็เฉาจอดใจเนาะจอดหูรอเนาะรอท่องเที่ยวเลยเนาะก็อยู่ชุมวันต้องเดินลังงาม่วนต้องเดินจอดใจเนี่ยจะโหอันนี้เนาะก็ปศเขาบ้าเราอยากโหกงหลวงบ้าก็อยู่ชุมวันต้องเดินจอดใจเนี่ยจะโหเหมือนที่เขียนมาก็ที่ลีท่องเที่ยวเต่าเปล่าตัวมั่วมีการเนาะจมลัวอีตุเปปัวดัวลานะเจริญเปล่าเล่งป้องอีผาอปัวดัวลาเจ้าข้าวแล้วเหมือนทุกที่เขานอนเราชิทอนต้องเดาเอ้เราจะกุฏิหายเราเลยเดียชิทาทอนต้องเดาเลยเรายอมตำรวจเรายอมข้าน้ำเงินเนี่ยเขาเลยเจมูเดาซื้อชิทาทอนต้องเดาเราตุ้มอเมริกันเนาะจมลัวนะอีผาอ้อปัวยอมลีนอเราจอดใจเนี่ยเราเขานอนเราซื้อเราซื้อเต้าอย่างเนี่ยเราเนาะกูอยากชิยังขอเราซื้อนอนตรงนี้นะที่ชิตาชิโนเขาเลยที่จมลัวแล้วยิ่งจึงหายเดียก็ใช้ตัวหนึ่งท่องเที่ยวมุ่งจะติดเชื้อก็มุ่งไทยด้วยเฉาติดเชื้อแล้วจีจอใจเราก็มุ่งไทยด้วยนะติดเชื้อแล้วจอมุ่งเราไทยลิจ่าเจแล้วจีเคก็นะติดเชื้อก็ใช้ตัวหนึ่งจะติดเชื้อก็มุ่งไทยด้วยก็อยู่ถูกเต่าเกจจอใจให้เดียก็ไทยเต่าด้วยจีลิจ่าลิจ่าก็ปุ่มมันเต่าไทยด้วยเนี่ยผมเราเต้แล้วก็ชิมว่าก็ไทยชิโตอาชิลินะในอย่างหนึ่งท่องเที่ยวมุ่งเราได้ชมรอนะก็ทอหลามไทยด้วยก็ไทยด้วยแล้วปอกก็เลยเฉียงมันก็บลัวที่อยากจิตาลินเดินยอดเขาเลยจะใจนอนเลยหายเตี้ยยังก็มูอวดชิดเจอเลยจะใจเลยจะก้มหัวยังเขาเฉาเลยจะใจยังเขาแล้วยังมันก็บลัวจะจอดใจยังเขาหมดเตี้ยพอเรามาเคลียร์ตรงนี้จะมองจะได้เจอกูถูกเข่งที่อยากมองอเมริกาแคนาดาออสเตรเลียฟักกี้ก่อนในป้อมหายเตี้ยคนหน่อยยังเขาจริงจริงเอ็นยอดจงแดงเต๋ออุ้นในปอนเนาะนูชิยอไฮเตียเป้ยอยู่เจริญมุ่งเงียจะหล่อจอเลยเนาะแดงเต๋อเนาะยอดจะเขากงตำรวจเขาเนาะแล้วยิ่งจอใจไฮเตียมั่วแดงเต๋อเนาะจะหล่อเคลียโจเป้ยจงมุ่งใจเฉยไฮเตียอย่าเป้ยอยู่มุ่งเราหงราเต้ก่อเป้ยอยู่จมุ่งทอนเต๋อเนาะมุ่งยิ่งโอชีเป้ยมาเป้ยสาไฮเตียเป้ยอยู่ให้ตัวหนึ่งท่องเที่ยวเลยจะเป้ยมุ่งซ้อมเราเต้จะเป้ยอยู่มุ่งท่องเที่ยวเราตื่นเราเต๋าตีชิจิเต๋อเนี่ยเขาในสารนะเนี่ยจุ่มมันต้องเดาเนาะเนี่ยชิมมันต้องเดาจะมันแต่มันบลัวไปจอมมึงอเมริกามูจอมบลัวเนี่ยผมเราเต้นเนาะมาจ้องตูจอมบลัวเลย
ta chỉ thấu biết cho cháu tới mình nó ta là biết chỉ cả cho lọt kia đâu biết cháu biết sừng nhau rồi tiếp cho mình cả nó chỉ lần từ mù lò mà tí trồng dĩa lần từ lò mù mà tí trồng dĩa nè giờ lên nào tôi cứ tin rồi nó nuôi hay tôi đang xia cho hay à em bắt chui vào bu cho mong rồi nuôi giờ sau vào bu cũng mong rồi nuôi hay tiền nuôi hay tôi đang xia cho hay nuôi mù hôm nào tới lò mù nuôi tàu bò họ tới mình nó là nuôi thiên li mò họ rồi nó tua được cú có cũng mới xia tàu đâu biết cho mua à mấy cả vì cú ấy tôi nên qua lo chẳng biết cho mua mấy cả hàng có sao mù mù hôm nào tới chỉ nuôi thiên xa tao được cú nè nên bỏ tay ôm mỡ lửa lửa to to nó chỉ là tôi cứ tin là nó nuôi chom bê nuôi tê nâu nhu nuôi tê và vằn thi và nuôi mù hôm nào tới chỉ nuôi thiên mỡ lửa li nó ta là ấy có bỏ đại đó là nó hay tiệt đại no cho đại nuôi mù thò nhớ rồi nuôi tê chom lo hay tiệt nuôi với chủ mù thon tới mà nuôi thiên mù gì tao hôm nào tới chỉ ta liên đời nuôi ít thu cứ ti cứ thấy thu nó ở chữ nhớ rồi bình chân như hay đâu nuôi hay tiệt giờ có lọt cho hồi tới chấm lòng là có dụ một thông thiê chỉ có dụ chụp thon tới quần đây chứ giờ có chỉ thon tới chỉ cú sợ giờ có tu cứ tu ti cú sợ quần áo sửa lo một ly trà lọ thầu lỡ dư có phô phái sẽ bao rồi chứ cú yên ba chỉ đâu có đi money folks nhẹ quần đây chứ mà cú thiê ba đâu có giờ linh đời ba cứ tìm mong American nó thầu qua công tâm luật nhau cho họ mượn thiết kế nó hù ba cứ tìm mong American nó mù trâu to lời thầu mua cho trâu to là lũ không cần là chỉ bu là cho cứ tiền đồng gà ra hồ lũ trẻ là chùa cho mua mấy cái đồng gà ra hồ là lũ trẻ tầm luôn là chứ thằng gà ra cho ra hồ là chứ chứ tôi trở phải xếp bảo chứ ý tù là bế bộ đó là nên bộ thể giờ nên chỉ thể chứ nên sầu có mấy nhau hôm nay tên nó nè họ nói chứ nè ấy có nên xa hai tiền chỉ dùng đi tới cho mấy cái nó cho mông bò là mông sợ tới cho tôi sợ tới cho mấy cái nó yo mua khát té cầu té chỉ có pin hồng chế bài rồi yo mua khát thứ chế bài lo té chỉ trong liền đó nè chỉ trong gì khó này xa nè cho cái gì nên là từ mua hồng lo té yo tao follow lấy cho chạy thì tiệt anh này yo chụp bao cho chạy nhau hồng lo té thì tiệt chỉ ta liền đời cụ tiết là hai đâu nên sẽ đòi hai tiền nên là từ yo mua cho hậu lúa té chồng lo nè thầu nên mua cho cho hậu bình chân lỡ chờ phe chờ rong lo nên yo chụp mua chi nên tụ sát thủ America sát thủ Australia sau thật thuốc Canada nhớ hậu bình chân giờ giờ nên muốn cho ra vào sau qua thì hậu lời nên yêu chủ to một đầu vị đề còn nên muốn chi thầu nên muốn cho lời nên muốn chi nên muốn làm ngà cho sau thật thuốc giờ chính chi cái tổ sau thật thuốc là dân mua cho tu tề tu tự của hậu lời nhớ hậu chạy lời vô lá bao hay thì có mua cho hậu luôn tới chấm lo nô vấn thi đã chi sự hợp bị cho mong thế lời vô kia đâu có hay thì kế thông thiên nhớ hậu luôn tới chấm lo muốn tàu tha trả chẳng trâu dưỡng chỉ bố này mong gà nà. Giờ này mong gà này yếu trâu tên mình, yếu trâu tê bò, yếu trâu blua bò. Nó nà, hầu lúc tế chấm lo nà. Chạy chừng đun trù lì nó, vì lúc tế chấm lo nà, chừng hiếp lúc tế chờ công mô nít nà. Chỉ tao mua free đồng nhớ đồ hậu. Còn này bó hài thịa, có thể tù nâng nhớ lúc tế chờ xỉa lì, có mù cho lúc tế chờ công mô nít, chỉ dùng gì đó công mô nà. Hãy đồng này nà. Bây giờ mua American thì nó mua cho tới chợ súa là tí giả. Giờ bây giờ tới chợ súa là mà bây giờ chủ mua ít tuần nâng nhớ thì súa cho bây giờ gì. Tao lý trả chỉ bây giờ lên đó sao. Còn này bao giờ bây giờ mua súa tới á. Bây giờ mua súa tới mua lên nó. Còn đây có giờ mua đâu súa tới. Có giờ chủ mua ít tuần nâng nhớ thì súa tỏ có là nà. Ít tuần thì cho có nà. Thông thi à. Mua cho họ tư họ tư. Mua tao. Mua lý trị lý trả lò. Mà có thêm một tàu nữa. Hôm lọ tế, lọ tà xí nó chẳng mua, tế tính mình rung đi nó, chủ xí nhau hôm lọ tế. Em mất thà đâu biết sao đó, có bế chọn hông giới tế chờ nè. Có bế một cái bầu cho, bế một cái chẳng phá cho tế tính mình nó. Em bế thiết lý vô chỉ trâu cho tính mình nó. Uồn đủ rủ nhau hầu lưu tế chồng lọ. Vì bế chọn hông giới tế chờ mà bế mù lọ tế nữa mà bế trâu cho tính mình nó, tàu uồn đủ rủ nhau hôm lọ tế nè. Ý chung nền chứ cứ đang trả, chồng phong như sao giờ họ nói nói giờ ít họ dùng cơn gạo và cú cua dầu rồi tụ cứ ti là giờ tụ phong duyên nó nữ tàu hù tôi là cú thiên nữ tàu mua nữ chẳng đông đợi nó xa tôi là cú còn cú mới cho đâu sẽ được bỏ hạt giờ họ nói nói giờ họ bỏ thôi và nữ tàu mù rồi hầu lúc tới chậm rồi xong ở phản ứng của bên này nó nữ nhục hóa là do ở bên nhiều nông nó chạy nữ bỏ họ tới mình nó mà giờ ít họ và chuyển gia dần cho bên mông America rồi
เอนูเทลีมัวตอกูกอกูมัวเชียเราไปจอมฮงซาเตชอมอเมริกาแคนาดาออสเตรเลียในไทยแลนด์ในยอมุมโปรเตก่อนในมูซอฮอเลยในยอจุมทอนตองเดให้เตียนในยอมุมยีขอตึดขอตึก็ยอจุมทอนตองเดฮอนี่นอกปสลอยอมบ้านตาอยู่หมู่ตรงเมืองเขาเขื่อนแล้วจอใจก็หมู่สิริจาก็หมู่เตาสิรินดาซื้อแล้วจีจอใจก็หมู่จีเตาม่วนเตาท่าจ่าจังเจ้าซื้อเจ้าเกย์เนี่ยเขาชีพูในหมู่ยี่ชัวอยากขอหน่อยให้เขาจริงจังที่กูเจ้าเราตุกิติว่าซาได้น้อยน้อยตัวเรากูที่ซาจะเต็งเมืองเนี่ยน้อยตัวเรากูท่าไอ้มุกเฮเราไปหาเดียไปหัวอเมริกาหมู่เจ้ารู้แต่ชมลองเนาะไปยังหมู่จังบัวจังตูล่ะที่ชีไปชิกาเจ้าเราเชียเราเชียเราไปชิกาเจ้าเราถ้าไอ้ไปเจ้าเราบ่เจไปหาเดียไปมาเลยเจเจหรือตูมูก่อนหรือตูมาที่ชิขอนอกูให้เราเนี่ยเดียยังให้เขาจีจงนะไอ้กูยังให้น้องโตอยู่ตรงเนี่ยเชียเดียเนี่ยมูเขารู้แต่ชมลองนะยังมัวแต่เหมือนละชีเนี่ยเจ้าเราเนี่ยจู่เจ้าเราถ้าเราไปเชียเจ้าเราเชียเราไปน่ะเราไปจังมูสังเกตเชียก่อไปบอกเขาแต่เหมือนนะเนาะไอ้ก็ไปจังฟ้าจะขอนอนะจะมุ่งเข้าในหัวเดียร์เนี่ยจะต้องใช้กูนั่นนะในมั่วใจจุกกูได้วิเดียร์น้องมุ่งจอเราเนี่ยจะอยู่ทุกเฟซบุ๊กนะกูจอใจเราในมั่วโอเคจะกูหายเรียนเราเนี่ยขอน้อยจะมุ่งเชียร์ก่อนหนึ่งปอก่อนหนึ่งเป้าหัวเดียร์ไปอยู่มุ่งโดนรถได้ชมรอไปอยู่จุ่มมุ่งเก็บจังฟ้าเก็บยนต์ชี้เต็มเนี่ยหอมรอเต้ตัวไปจอมมุ่งสุดที่เฉยไอ้กูจอใจเราในทั่วหนึ่งทั่วตูในมั่วใจมั่วกูได้วิดีโอเนาะเจ้ามูเชียร์ตัวเขาในตู้เฟซบุ๊กตู้ยูทูบกูจอใจในมั่วน่ะจะขอนอกูให้เรียนเราเนี่ยเราเราเขาเกินเนาะทว่าช่วยเช่าผมก็มองเราโซ่เรื่องโซ่ตู้ก่อใจตัวสักแค่นักยันยองกูมันชินในตัวไปชินจีเลยเนาะว่าจังตัวในเรากองกูโดนหัวเนาะว่าจ้า